손님이 오시기로 했는데 언제 오시는 거야? 손님 얼른 나오세요. 손님, 김조희 손님 얼른 나오세요. 깜짝이야. 어딨나요? 저기요. 안 보이는데요? 좀 더 올라와 보세요. 올라와서 앉아 보세요. 저기요. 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 좀. 저희가 왔네요. 여기 무릎 꿇고 앉으세요. 물 끓고. 화장하러 오셨나요? 네. 조이의 뷰티박스. 투피발. 어떤 어떤 게 있는지 먼저 보여드릴게요. 이건 뭐죠? 핑크색. 핑크색. 이거는? 보라색. 이거는 뭐예요? 보라색 띠발. 보라색 립밤. 여기 다 떨어졌어. 이건 뭐죠? 파란색 샤워. 네. 이건 뭐죠? 이건 아육다육 색깔 웰컴. 아이섀도우. 이거는 아육다육 아이섀도우. 맞았어요. 이건 뭐야? 이거는 하얀색 목걸이. 네. 이건 또 뭐? 이거는 하얀색 왕관. 네. 이건 뭐야? 이거는 핑크색 지구이. 이건 뭐야? 이거는 핑크색 반지. 짜잔. 이거는 보라색 향수. 이거는 아육다육 무지개 팔찌. 맞았어요. 그리고 이거는 보라색 왕관 피트. 빛. 자, 그러면 먼저 머리를 감겨 드릴게요. 자, 머리가 젖었으니 머리를 말려 드리겠습니다. 우! 마이크 터치 와서. 야. 머리를 먼저 빗어 드릴게요. 자. 앞에 보시고요. 짜잔. 이뻐졌네요. 이쁜 버섯머리가 되었어요. 이걸 네. 그 다음은 아이섀도우. 아섀도우는 아육다육 아섀도우네요. 네. 무슨 색깔 해드릴까요? 핑크요. 자, 눈 감으세요. 삭삭삭. 자, 무슨 색을 해드릴까요? 또야. 노랑. 네. 다 됐나요? 아니요. 파랑. 파랑. 응. 다 됐나요? 아니요. 그러면 주황. 주황. 빨강. 빨강. 응. 네, 다 됐습니다. 이거 초록. 저요. 다 됐습니다. 와우. 이빨. 자, 이제 립밤. 쑥쑥쑥쑥쑥. 우. 빡. 네. 자, 그다음은 향수를 뿌려 드릴게요. 자, 손목. 우와. 자, 이제 팔찌. 팔찌. 짜잔. 귀고리.
우와. 반대쪽도. 그렇지. 우와. 반지. 보여주세요, 반지. 팔짱. 왕관. 우와. 우와. 목걸이는 너무 작아. 자, 거울 한번 보시겠어요? 우와. 예뻐요. 다음에 또 오세요. 안녕. 안녕. 뜬글. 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 빠이빠이. 빠이빠이.